อความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม นั่นก็คือเปื้อเอาธรรมะในตางพระพุทธศาสนามาเผยแผ่หื้อแก่ท่านผู้ฟัง ต่างคนต่างก็มุ่งหวังเปื้อจะกระจายน้ำธรรมกำสั่งสอนเข้าเถิงจิตเถิงใจ๋พุทธบริษัทเหมือนกั๋นทุกคน ท่านตังหลายเกยได้ยินบ่อยๆ ว่า ก่อนตี้พระพุทธเจ้าจะเสด็จดับขันธ์ปรินิพพาน พระอานนท์เข้าไปกราบทูลพระพุทธเจ้าว่า ถ้าพระตถาคตนิพพานไปแล้ว จะเอาใผมาเป๋นตั๋วแทนของพระพุทธเจ้า พระพุทธเจ้าก็บอกว่า อานนท์เหย ผู้ตี้จะเป๋นตั๋วแทนของเฮานั้นบ่มี ใผมาเป๋นตั๋วแทนของตถาคตนี่บ่มีแล้ว พระองค์ทรงตรัสว่า ผู้ตี้จะเป๋นตั๋วแทนของเรานั้นก็คือพระธรรมกับพระวินัย อู้กั๋นง่ายๆ ก็คือศีลกับธรรมนั่นเอง จะเป๋นตั๋วแทนของเราตถาคต พระธรรมก็ดี พระวินัยก็ดี จะอยู่ได้หรือล้มเหลวลง ก็เพราะพุทธบริษัทตังสี่ มีภิกษุภิกษุณี อุบาสกอุบาสิกา เพราะฉะนั้นท่านผู้ฟังตังหลาย จะเป๋นใผก็ต๋ามออกรายก๋านวันนี้ เป๋นใผก็ต๋ามฟังร่วมกั๋นวันนี้ หมู่เฮาก็คือพุทธบริษัทสี่นั่นเอง เพราะฉะนั้นจึงใค่ขอท่านตังหลาย ได้มีจิตใจ๋เที่ยงตรงเที่ยงมั่นในก๋านฟังน้ำธรรมกำสั่งสอนในตางพระพุทธศาสนา เปื้อจะได้ยึดเอามาประพฤติปฏิบัติ ตุ๊ลุงดีใจ๋เป๋นอย่างมาก ได้หื้อเกียรติหื้อตุ๊ลุงเป๋นผู้นำเอาพระธรรมกำสั่งสอนมาเผยแพร่ บ่ว่าครั้งไหนเมื่อใด เพราะว่าวิญญาณในก๋านอธิบายธรรมมันมีอยู่จิตอยู่ใจ๋แล้ว เถิงจะเจ็บจะป่วยก็พยายามทำเปื้อสนองความต้องก๋าน ความต้องก๋านของป้อออกแม่ออก ศรัทธานาบุญตังหลายตี้ฮับฟัง โบราณเปิ้นว่า ระฆังถ้าบ่ตี๋แล้วมันดังขึ้นมา เป๋นระฆังกาลกิณี อยู่บ่ดายบ่ดายดังขึ้นมาคนเดียวมัน ก็เป๋นระฆังกาลกิณี ระฆังแก่นใดถ้าตี๋แล้วบ่ดัง ก็เป๋นระฆังกาลกิณีเหมือนกั๋น เป๋นจัญไรตึงสองอย่าง บ่ตี๋แล้วดังก็จัญไร ตี๋แล้วบ่ดังก็จัญไร เพราะฉะนั้นตุ๊ลุงก็กั๋วเป๋นคนจัญไร เปิ้นขอก็จ๋ำเป๋นต้องสนองความต้องก๋าน ขะใจ๋ขายเมื่อเปิ้นใค่ซื้อ ขะใจ๋ซื้อเมื่อเปิ้นใค่ขาย เพราะว่าขายเมื่อเปิ้นซื้อนี่ ใค่ซื้อนี่มันได้แปงหน่อย มหาบดีเขาก็เอาไปละ ซื้อเมื่อใค่ขายนี่ได้ถูกกั๋นหน่อย ได้เงินไวแถม ยินดีกับปี้น้องตังหลาย ญาติโยมตังหลายโตยทุกคนตี้มีเจตนาดี มีละอ่อนสองคน ป้อจายคน แม่ญิงคน บ้านอยู่ตังสันหิมปิงเนี่ย แล้วไปเยียะก๋านอยู่ปู๊นน่ะ ตังหลายซูเปอร์ไฮเวย์วะ ศูนย์เนี่ยหยังลืมไปละ ไปแอ่วหาญาติ ละก๋ายมาตังนี้ นึกใจ๋ได้จาใดบ่ฮู้ มาแว่หาตุ๊ลุง ก่ำลังพักผ่อนอยู่ เพราะไปโรงพยาบาลมา ตุ๊เจ้าอุปัฏฐาก มาฮ้อง ว่ามีญาติโยมตังละปูน ใค่ปะตุ๊ลุง โอ้ กองมาแผว ดีอกดีใจ๋ เข้ามากราบตี้ตี๋น แล้วอธิบายหื้อตุ๊ลุงฟังว่า ตุ๊ลุงเป๋นคนไว้จีวิตเปิ้น อยู่ได้ตึงวันตึงวันเพราะตุ๊ลุง เมื่อ 2-3 ปี๋ก่อนนี้เปิ้นเครียด เปิ้นว่า เครียดจ๋นปออัตวินิบาตกรรม จ๋นจะฆ่าตั๋วต๋าย แล้วตังป้อของเปิ้นก็ไปเซาะยามาแก้เครียดตวย แล้วมีคนเอาเทปไปหื้อเปิ้น เทปกับซีดีเนี่ย เทปของตุ๊ลุง ฟังแล้วเกิดความสบายใจ๋ขึ้นมา เลยใค่หัวออกมา ระยะตี้ว่านี้บ่กิ๋นข้าว กิ๋นก้าน้ำ เมื่อวันก็บ่หลับ เมื่อคืนก็บ่หลับ เป๋นระยะสะหลายวัน กึ๊ดจะฆ่าตั๋วต๋าย ปอได้ยินเทปสองม้วน มีจิตใจ๋ปีติ ใค่หัวขึ้นมา เปิ้นบอกว่าตุ๊ลุงเป๋นคนจุบจีวิตเปิ้น ความจริงมันก็หลายอย่างกับกั๋น ป้อเปิ้นไปเซาะยามาหื้อกิ๋นก็ปอมัน แล้วเทปตี้ตุ๊ลุงเตสน์ไว้ มันเข้าทางกั๋นกับนิสัยของเปิ้น ก็เลยหาย อดสามาแว่จ๋นได้จ๋นเป๋น ตุ๊ลุงก็ เออ ถ้ามันเป๋นจริงอย่างตี้เปิ้นว่า ตุ๊ลุงนี่ก็เป๋นคนคนนึ่งตี้สร้างบุญสร้างกุศลไว้ สามารถดึงเอาจีวิตคนไว้ บ่หื้อป้อแม่ได้เสียอกเสียใจ๋ จ๋นเวลาเนี่ยไปทำงานอยู่อุตสาหกรรม อุตสาหกรรมลำพูน อันตี้ว่ามานี้นี่ ถ้าจะกึ๊ดว่าตุ๊ลุงอวดตั๋ว ก็ต๋ามใจ๋แหละ ถ้าบ่กึ๊ดว่าอย่างอั้น ก็อนุโมทนาตวยตุ๊ลุง เอาจีวิตละอ่อนไว้คนนึ่ง อยู่ตวยเฮาในโลกเนี่ย มันบ่ใจ้ของใผ โลกใบนี้มันบ่ใจ้ของใผ เฮาทุกคนมีสิทธิ์ตี้จะอยู่ มีสิทธิ์ตี้จะอาศัยกั๋น ก็หมายความว่าธรรมะนี่เป๋นเรื่องแก้ปัญหาตังจิตตังใจ๋ได้ เฮาในฐานะตี้เป๋นพุทธบริษัทเครือข่ายเดียวกั๋น เฮาจ้วยกั๋นเผยแผ่ศีลธรรมกำสอน หื้อคนได้ประพฤติปฏิบัติ ในพระพุทธศาสนานี้ บ่ได้จักจวนกั๋นเข้านับถือศาสนา ตี้จักจวนกั๋นประกาศกั๋นตึงวันนั้น จักจวนกั๋นหื้อปฏิบัติธรรม หื้อเป๋นคนตี้อยู่กับสังคมได้ อยู่กับปี้น้องวงศาคณาญาติได้ บางทีก็สำมะโนครัวนับถือศาสนาแต๊ แต่ตั๋วเองบ่มีศีลบ่มีธรรม มันก็หาความหมายบ่ได้ มีก้าปริมาณ บ่มีคุณภาพ เพราะฉะนั้นขอเจิญญาติเจิญโยม ฟังกั๋นไปเรื่อยๆ เมื่อวันก่อนนั้นออกได้ 15 นาที ตะวานี้ได้ชั่วโมง วันนี้ก็มาแตนคนอื่น แตนด็อกเตอร์ดวงคำ ชั่วโมงเหมือนกั๋นนะ ตั้งแต่ 8 โมงเถิง 9 โมง เพราะว่าเวลามันว่าง เฮาก็เสียดายเวลา โยมตังหลายบ่ถ้าเคร่งถ้าเครียดอะหยังเน่อ ตั้งอกตั้งใจ๋ฟังไปเรื่อยๆ อู้กั๋นพ่อง ฟังไปพ่อง ปรึกษาหารือกั๋นไปพ่อง เยียะก๋านไปตวย ทำก๋านทำงานไปตวย หมู่ตี้บีบก็บีบไป หมู่ตี้นวดก็นวดกั๋นไป ฟังไปตวย จักตอกไปตวย สานก๋วยไปตวย อย่าไปหื้อมันเสียก๋านเสียงาน เพราะว่าอวัยวะของเฮานี่ มีต๋า มีหู มีฮูดัง มีปาก มีก๋าย มีใจ๋ ตังมือก็ทำงานไป ตังหูก็ฟังไป ต๋าก็อ่านหนังสือไปตวย อ่านไปตวย ฟังไปตวย บ่หื้อได้เสียก๋านเสียงาน แล้วก๋านฟังของต้านผู้ฟังตังหลาย ก็บ่จ๋ำเป๋นต้องเคร่งเครียด นุ่งขาวห่มขาว เอาขันข้าวตอกดอกไม้ บ่จ๋ำเป๋น จะนั่งก็ได้ จะนอนก็ได้ จะเยียะก๋านตวยก็ได้ เปื้อจะเปิดเอาของตี้มันลี้มันลับ ซึ่งเฮาบ่ฮู้ว่ามันเป๋นของดี หื้อต้านตังหลายได้ฟังแล้วก็จะได้จ้วยกั๋นพัฒนาจีวิตหื้อมันดีขึ้น ก๋านพัฒนาจีวิตนี่ ในตางพระพุทธศาสนานี้บ่ได้หมายว่า หื้อคนได้มีข้าวของเงินคำทรัพย์สมบัติ ปอกิ๋นปอใจ๊ เหลือกิ๋นเหลือใจ๊ บ่ได้หมายความว่าอย่างนั้น ความหมายนั้นก็คืออยู่ตวยกั๋นมีความสุข ความสุข อยู่วัดตวยกั๋นก็มีความสุขตวยกั๋น วัดกับบ้านก็มีความสุขตวยกั๋น อยู่บ้านเดียวกั๋นก็มีความสุขตวยกั๋น ระหว่างผัวเมียป้อแม่ ระหว่างจาวบ้านก็มีความสุขกับกั๋น อันนี้คือก๋านพัฒนาชีวิต ปัจจุบันนี้เฮาลุ่มหลงไปว่า ก๋านตี้มีเงินมีคำ ปอกิ๋นปอใจ๊ เหลือกิ๋นเหลือใจ๊ คือก๋านพัฒนาชีวิตหื้อเจริญรุ่งเรืองขึ้น ส่วนมากเฮาจะหลงไว้ว่าอย่างอี้ แต่แล้วถ้าเฮาบ่พัฒนาตางจิตตางใจ๋ มีเงินมีคำปานใด ร่ำรวยปานใด มันก็บ่วิวัฒนาการขึ้น บ่ทำหื้อครอบครัว บ่หื้อหมู่บ้านได้เจริญรุ่งเรืองขึ้น เพราะฉะนั้น ขอหื้อต้านตังหลายจ้วยกั๋นเข้าใจ๋ ในเรื่องธรรมะหื้อมันนักๆ แล้วเฮาจะเยียะหยัง ได้จ้วยกั๋นเกาะกลุ่มรุมรากั๋น มีอันใดบ่ขัดข้องหมองใจ๋กั๋น ความเจริญตางจิตตางใจ๋ก็เกิดขึ้น เถิงวันนี้เฮาก็บ่กั้นบ่อยากหยัง ผ่อไปตางใดก็มีก้าอาหารก๋านกิ๋น เครื่องประดับประดา ไปไหนมาไหนก็ง่ายขึ้น ดอยลอยห้วย มีรถมีลาไต่ขึ้น บ่ต้องล่นต้องเตียวอย่างแต่ก่อน แต่แล้วเฮาก็ยังบ่สบายใจ๋เตื้อ เพราะว่ามีคนบ่มีคุณภาพอยู่กับเฮา คนฮ้ายคนขาด คนบ่ดีบ่ดักมาสูนอยู่กับเฮา จ๋ำเป๋นต้องได้ระวังอยู่ตลอดเวลา บางทีก็ล้อมฮั้วไว้อย่างแน่นหนา ยังเข้ามาได้อยู่ น้ำท่วมบ้านท่วมเมือง งูเลี้ยวเกี้ยวก๋อนขึ้นบ้าน ยังบ่เดือดร้อนเต้าคนน่ะ คนผู้ฮ้ายผู้ขาด มันจะเอาวันใดเวลาใดบ่ฮู้ หนังสือพิมพ์ลง เป๋นตี้ใค่หัว บ้านตางใต้น้ำท่วมอะ งูขึ้นมาอยู่บ้าน แตนตี้จะปากั๋นล่นหรือกั๋ว เป๋นอันว่า บ่ต้องไปเซาะว่าหากิ๋นตี้ไหนล่ะ เอางูมาผัดเผ็ดกิ๋นกับข้าว เนี่ยมันมีพิษมีภัย ยาได้นะ อสรพิษนี่นะ งูเลี้ยวเกี้ยวก๋อน กาจะเข็บแมงป่องนี่กา พอน้ำแห้งน้ำลดมันก็หายไปละ อันพิษของคนนี่นะ มันตึงบอกว่ายามท่วมกับยามบ่ท่วมกั๋น ยามหนาวกับยามฮ้อนกับยามฝน มันตึงเอากั๋นอยู่ตลอดเวลา อันเนี้ยตี้เฮาว่าเฮาบ่สบายเพราะตุ๊กข์ใจ๋ เกิดกับคนตี้ อู้กั๋นง่ายๆ ว่าบ่มีศีลบ่มีธรรมอยู่ตวยหมู่เฮาเนี่ย เดือดร้อนกั๋น ต้องระวังอยู่ตลอดเวลา ทรัพย์สมบัติหิหามาไว้ ฮักไปฮักบอด ลักของเปิ้น โลภของเปิ้น จุของเปิ้นไปกิ๋นไปใจ๊ เพราะมีคนบ่ดีมาอยู่กับสังคม ถ้าอย่างป้อออกแม่ออกตี้นั่งฟังเวลานี้ ฟังพ่องบ่ฟังพ่องก็จ้างเต๊อะ มันบ่มีปัญหาหยังแล้ว ต่างคนต่างมุ่ง เพราะว่าใค่ได้ของดีหมดอะ ใค่ได้ถ้วยดี ใค่ได้จ๊อนดี ใค่ได้เงิน ใค่ได้คำดี ของเก๊เฮาบ่ใค่ได้หมู่นี้เป๋นต้น จะพยายามเอาธรรมะธัมโมตี้มันถูกอกถูกใจ๋ป้อออกแม่ออก เอามาอธิบายหื้อกั๋นฟังเป๋นวันเป๋นวัน ขอร้องว่าใผอย่าใค่ฟั่งอิ่มฟั่งก้ายเต๊อะเน่อ ฟังไปอยู่เรื่อยๆ ดีใจ๋นะ ใผมาหาก็บอกว่า มันธรรมะตี้ตุ๊ลุงอธิบายปะนี้ก็ดี ต้านมหาก็ดี เจ้าคุณก็ดี ด็อกเตอร์ก็ดี อธิบายตี้สถานีวิทยุเนี่ย มันฟังง่าย เข้าใจ๋ง่าย หลวงปู่หลวงป้อหยังอธิบายในวิทยุ เฮาก็เป๋นตี้น่าปลื้มดีอกดีใจ๋ บางคนว่าตี้ตุ๊ลุงอธิบายนั้นมันปลอดสารพิษว่า มันบ่มีสารพิษตกค้างอยู่ บ่สร้างความเดือดร้อนหื้อใผ เพราะธรรมะในตางพุทธศาสนาแต๊ๆ นี่นะ มันบ่มีสารพิษแต๊ ยิ่งฟังก็ยิ่งเข้าใจ๋ ยิ่งปฏิบัติก็ยิ่งมีความฮู้ดีขึ้น ครอบครัวก็ดีขึ้น บ้านจองหอเฮือน วัดวาอารามก็ดีขึ้น บ่มีพิษมีภัย อาหารก๋านกิ๋นบางอย่างยังมีพิษมีภัย แต่ว่าธรรมะนี่จึงบ่มีพิษแต๊ ยิ่งฟังยิ่งปฏิบัติก็ยิ่งเจริญขึ้น ก๋านปฏิบัติธรรมนี่นะ จะปฏิบัติด้วยวิธีไหนก็ได้ เฮาจะไปนั่งอย่างตี้เปิ้นปฏิบัติธรรม 7 วันกา 15 วันกา เดือนกา อย่างอั้นก็ได้ อย่างอั้นซ้ำดี คือมันมีพิษมีภัยหยัง เฮาอยู่อย่างเฮาอยู่ตึงวันเนี่ย อยู่ตี้บ้านตี้จองเนี่ย เฮาก็ปฏิบัติก็ได้ อันนี้ก็เรียกว่าปฏิบัติธรรมเหมือนกั๋น คือต่างคนต่างบ่มีพิษมีภัยกับกั๋น ตุ๊ลุงได้เอากำบัณฑิตนักปราชญ์เปิ้นเขียนไว้ มาเสนอหื้อปี้น้องตังหลายฟัง ในหัวข้อตี้ว่าข้อเตือนอกเตือนใจ๋ ได้เล่าไปแล้ว 10 ข้อด้วยกั๋น จะเล่าหื้อลืมหื้อแหมกำว่า อย่าเห็นแก่ตัว อย่ากลัวลำบาก อย่าอยากของคาว อย่าสาวหาเรื่อง อย่าเลี่ยงความจริง อย่าอิงผู้อื่น อย่าตื่นข่าวลือ อย่าถือตัวเก่ง อย่าแบ่งกินฟรี อย่าหนีพ่อแม่ ได้ 10 ข้อไปแล้ว วันนี้จะเพิ่มเติมแถมสักสองสามข้อ ข้อ 11 12 ว่า ข้อ 11 ว่าอย่าแส่หาความ ข้อตี้สองว่าอย่าซอมหาเหตุ ข้อตี้ 13 ว่าอย่าเจตนาฮ้าย ใผมีปากกามีสมุด จดไว้ก็ได้ ไว้หื้อลูกหื้อหลานแถมน้อยได้อ่าน ข้อตี้ 10 ว่าอย่าหนีพ่อแม่ ข้อตี้ 11 ว่าอย่าแส่หาความ ความข้อเนี้ยคือความผิด อย่าไปเซาะหาเรื่องตี้มันผิดๆ มาใส่ตั๋ว เปิ้นว่าสมองคนเฮานี่ก็ดี จิตใจ๋คนเฮานี่ก็ดี มันเหมือนกับรถบรรทุก รถบรรทุกคนโดยสาร หรือก็บางอันก็รถขนส่ง รถใส่ทราย ใส่แฮ่ ใส่หิน เหมือนอย่างนั้นนะ ถ้าน้ำหนักรถเต้าใด เฮาก็ควรจะใส่น้ำหนักใหม่ มันเหมาะสมกับน้ำหนักรถ ถ้าเฮาใส่เกินอัตรานำไป รถก็จะหลุเร็ว พังเร็ว เสียเวย บนถนนเส้นนี้เปิ้นหื้อวิ่งตะอั้นไมล์ตะอี้ไมล์ ถ้าควบคุมความเร็วบนถนน มันจะบ่มีหยังยุ่งยาก ตี้มันจนกั๋น รถเสีย รถยางระเบิดกั๋น เพราะว่ามันบรรทุกเกินอัตราลงไป บรรทุกหนักเหลือน้ำหนักรถ วิ่งบนถนนโวยลงไป รถอื่นตัดหน้า เบรกบ่ตันน่ะ กองเบรกก็ปิ้นจะลิ้นไปละ คนตี้คนตาง เสียเวลา เสียเงิน เสียทอง เจ็บป่วยตวยแหมต่างหาก ต้องไปยุกไปยาตั๋วเก่า อันตี้ว่ามานี้เป๋นข้อเปรียบเทียบว่าคนเฮานะ มันสมองก็ดี ความคิดก็ดี จิตใจ๋ก็ดี อย่าไปบรรทุกมันนักลงไป บึดเก็บเอาเรื่องนึ่งมาใส่ เก็บเอาเรื่องนึ่งมาใส่ มันนักลงไปก็เลยเป๋นอะหยังไป เป๋นโรคประสาท เป๋นบ้าไปเหียเลย มันบรรทุกนักลงไป ความข้อตี้ 11 นี่หมายความว่า อย่าไปแส่หาความเนี่ย ซวกหาความ แล้วเอาเรื่องร้ายมาใส่ เกิดบ่ม่วนอกบ่ม่วนใจ๋ขึ้น เฮาบ่ระงับมัน มันก็เดือดร้อนไปตึงวันตึงวัน บางทีเรื่องของคนอื่น ทำเป๋นได้ยินพ่อง บ่ได้ยินพ่องก็ปอแล้ว อันนี้ไปเซาะถามเอาจ๋นได้ ต้านตังหลายเกยสังเกตก่อ มันว่าใยหาพ่องบ่า โห บ่ว่าใยลู ว่าก้า คิงลืมไปก้า แส่อยู่หั้นนะ ควักควักจีจีอยู่หั้นนะ อันเนี้ยเป๋นคนตี้ยังบ่สมบูรณ์เตื้อ มันว่าจะใดหา มันบ่ว่าหยังลูก ก็แล้วนะ ไอ้นี่ไปแส่ แส่ แส่หา กำโบราณเปิ้นว่า เปิดขอนหาจักเข็บ เซาะหาเรื่องหาราวมาใส่ตั๋ว อยู่ดีๆ แต๊ เซาะหาเหล็กจีมาข่วนก้น เลยอยู่บ่ม่วนไปเหีย อย่าแส่หาความ กิ๋นเหล้าตวยกั๋น ต่างคนต่างเลิกไปเหีย อันน่ะ อันนี้เอาเรื่องเอาราวมาตั้งแล้วผิดหัวกั๋น เรื่องก๋านบ้านก๋านเมือง บ่ใจ้เรื่องของเฮาสักหน่อย เฮามีหน้าตี้เซาะว่าหากิ๋นเลี้ยงผัวใผผัวมัน เมียใผเมียมันเนี่ย มันก็หมดเรื่องไปแหละ ไปเซาะหา อันนั้นเป๋นอันนั้น อันนี้เป๋นอันนี้ ไปแส่หาความกั๋นเดี๋ยวผิดหัวกั๋น เซาะหาเรื่องหาราวมาสู่ต๋น อันนี้ขอฝากขอฝังปี้น้องตังหลายพิจารณาเน่อ บ่ได้ว่าหื้อใผสักคนน่ะ คือเฮาเปิดของตี้มันปิดไว้ หื้อได้ฮู้ได้หันมันเป๋นอย่างเอี้ย เซาะหาตุ๊กข์มาใส่ตั๋ว อยู่ดีๆ แต๊บ่ว่าดี เซาะหาเรื่องหาราวสารพัดอย่าง